就是感谢主，伫以前伫份会使来互我带第一摆的敬拜赞美。对我来讲，这是何等的稳定甲祝福。虽然外口的天气真寒，但是咱靠无主的心是足火热的，讲话免。咱即马三家来用欢喜的心来做伙来敬拜，咱的手全然得胜。哦，哦哦哦哦哦仇敌四面围困我，我却不惧怕。有主你话语引导我，我就能刚强。苦难试炼追赶我，我却不惊慌。因我知主你掌权，平静我风浪，主耶稣，我求主带领我艰难的神，当我们用赞美的唱，求你的城门欢呼听见你为我发声，我要凭着信心来宣告。主你是我的力量，当我们用赞美的叫，求你的城门欢呼听见你为我发声，我要凭着信心来宣告。你呼召我的地方，不再迷惘，艰难的神，仇敌四面围困我，我却不惧怕。有主你话语引导我，我就能刚强。苦难试炼追赶我，我却不惊慌。因我知主你掌权，我风浪，主耶稣，我求主带领我艰难的神，让我们用赞美的唱，求你的城门欢呼听见你为我发声，我要凭着信心来宣告。主你是我的力量，让我们用赞美的叫，求你的城门欢呼听见你为我发声，我要凭着信心来前往。主你在我知道的地方，当我们用赞美的叫，求你的城门欢呼听见你为我发声，我要凭着信心来宣告。主你是我的力量，让我们用赞美的唱，求你的城门欢呼听见你为我发声，我要凭着信心来前往。你呼召我的地方，不再迷惘，艰难的神，感谢主，接下来咱来唱我们呼求。
时间真了过了真紧，我搁记得就是伫10年前，伫80周年的时阵，我搁咧上主日哦。迄时阵我只会使伫下骹，就是看阮爸爸甲嘉庆叔叔因带敬拜赞美。但是即马90周年的时阵，我会使徛伫遮，这是何等的福分。我嘛希望讲，未来毋管是伫100周年，也是110周年。我拢有法会使徛伫遮，这是我的呼求，嘛是我的祈祷。咱做伙来唱，我们呼求。主，我们同行在你面前，以祷告寻求里面。转离所有的恶行，定义单单跟随你。主，我们是属你的子民，求日下复生的心。我们要回转向你复生，也要看见复兴。我们呼求你，阿爸父，这里你宝座在这里。睁眼看测的垂听，奉主名的呼求，万民都要来敬拜你，荣耀高举你的生命。流行着的全能力君王，我们欢迎你。主啊，咱当心来到你的面前。主啊，咱当心来到你的面前。主，我们同行到你面前，以祷告寻求。转离所有的恶行，定义单单跟随你。主，我们国家是属于你，求你来掌管全地，愿你来怜悯。也要看见复兴，我们呼求你，阿爸父，设立你宝座在这里，你必睁眼看测的垂听，奉主名的呼求，万民都要来敬拜你，荣耀高举你的生命，复兴着的全能的君王，我们呼求你，阿爸父。我们呼求你，阿爸父，设立你宝座在这里，你必睁眼看着垂听，奉主名的呼求，万民都要来敬拜
高举你的生命，复兴这地全能的君王，我们欢迎你。咱三家来做一个祈祷。主啊，咱感谢你，感谢你，互阮伫90周年的礼拜，咱同心来到主你的面前。阮的心亲像较无你，亲像落较无溪水。咱亲像的呼求你，求你亲自降临伫咱的中间，互咱伫90周年，佮看见你的复兴，甲你的大能伫咱的中间。求你用你的听来充满伫即间教会，也用你的听灌下伫阮每一个会友的心中。即间教会是属伫你，咱也是属伫你的囝儿。主啊，阮知，不管是伫90周年，也而且是后来100周年、110周年，你的听的确会甲咱伫地，到咱一生的路尾。主啊，阮感谢你，阮深深的呼求你，阮要高举你的性命，对待直到永远。求你甲咱三甲伫地，互阮看见你的听伫咱的中间。我安尼祈祷，拢是奉主耶稣的性命。我们呼求你，阿爸父，这里你宝座在这地，你必睁眼看测，垂听奉主名的呼求。万民都要来敬拜你，荣耀高举你的生命，复兴这地全能的君王，我们欢迎你，复兴这地，复兴这地全能的君王，我们欢迎你。阿们。接下来，咱来唱最后一首《新的意象，新的方向》。咱用这首歌来真做咱的教会迈向100的祈祷，求主互咱伫未来的道路顶看到上帝你所授赐互咱新的意象、新的方向，互咱看到你满满的恩典甲祝福伫咱的中间。感谢主，新的意象，新的方向。有敬拜的声音发出，从最高的山到海洋深处，神的儿女要唱一首新歌，我们神要做新事。旧的事都已经过去，在基督里一切都要更新。新的眼界，新的意象，新的故事，新的方向，全地都要渴望。
全地都要渴望呼喊荣耀的主，我愿你来。天要敞开，恩膏倾倒下来，神国度的荣耀彰显，全地都要渴望呼喊荣耀的主，我愿你来。神灵引领，看见新的想，你要做新的事在我们中间。主啊，咱来呼求你，求你用这首歌来讲做咱的祈祷，让咱伫未来迈向100的时阵，会使准备心来看到你的意象，看到你所赐予咱的方向。有敬拜的声音，有敬拜的声音发出，从最高的山到海洋深处，神的儿女要唱一首新歌，我们神要做新事，旧的事都已经过去，在基督里一切都要更新，新的眼界，新的意象，新的故事，新的方向，全地都要渴望呼喊荣耀的主，我愿你来。天要敞开，恩膏倾倒下来，神国度的荣耀彰显，全地都要渴望呼喊荣耀的主，我愿你来。神灵引领，看见新的意象，你要做新的事在我们中间。让我们再次来渴望呼喊，全地都要渴望呼喊荣耀的主，我愿你来。天要敞开，恩膏倾倒下来，神国度的荣耀彰显，全地都要渴望呼喊荣耀的主，我愿你来。神灵引领，看见新的意象，你要做新的事在我。让我们再次呼喊，主啊，我们渴慕你，求你来到我们的中间，全地都要渴望，全地都要渴望呼喊荣耀的主，我愿你来。天要敞开，恩膏倾倒下来，神国度的荣耀彰显，全地都要渴望呼喊荣耀的主，我愿你来。神灵引领，看见新的意象，你要做新的事在我们中间。
圣灵引领，圣灵引领，看见新的意象，你要做新的事，在我们中间。主啊，咱感谢你，咱感谢你，阿门。请咱闭眼睛来礼拜。这个日子代表主爱我，奉主耶稣的性命，当到这个日子。这个日子代表喜乐，我用主耶稣的性命当到这个日子。这个日子代表平安，我奉主耶稣的性命，领到这个日子。摇花唱歌，愿救咱的石盘出欢喜的声。咱着到伊的面前感谢伊，用诗歌伊出欢喜的声。因为耶和华是大的上帝，是大的王，赢过拢总的上帝。山深的所在伫伊的手中，山悬的山尖也属伫伊，洋海属伫伊，是伊创造的，大地也是伊的手造成的。来啊！咱着鞠躬敬拜，跪落伫创造咱的耶和华的面前，因为伊是咱的上帝。
咱是伊赏赐的百姓，是伊手的羊。今仔日，恁若听伊的声，就毋通硬恁的心。请用使徒圣经做咱信仰的告别。我信上。内音圣诗52首，阳光归伫圣父上帝，请起立吟全首。才能用使徒圣经做咱信仰的告别。我是上帝全能的爸，创造天地的主宰。我是耶稣基督，上帝独生囝，咱的主。伊对圣神投胎，对在属女玛利亚出世，伫本丢壁倒入来受苦，定是过死埋葬落阴府。第三日对死人搁活上天，早一日全能的地上帝大病，伊要对遐搁来审判活人甲死人。我是圣神，我是圣，公共的教会，圣道的相通，做赦免，肉体搁活，永远的活命。阿免，请坐。三甲来启业。启示文第20章20篇，诗篇96篇。启示文20篇，诗篇96篇。恁着向耶和华唱新的歌，全地拢着向耶和华唱歌，着向耶和华唱歌，祝谢伊的名。日日传播伊的救恩，伫列邦的中间讲起伊的荣光。伫万百姓的中间，讲起伊奇妙的所做。因为耶和华最大，应该受极大的懊恼。伊伫正生命的顶面，应该受敬畏。因为列邦的上帝拢是虚假，
达到耶和华创造者的天，伫伊的面前有尊贵甲威严，伫伊的圣所有荣甲荣光。百姓中的独族啊，恁着将权能荣光归予耶和华，归乎耶和华，用伊的名所应该得到的荣光归予耶和华。带礼物来入伊的院，着用圣洁的砖塔敬拜耶和华。全地伫伊的面前袅袅喘。伫日放的中着讲，耶和华最王，世界坚固袂摇动。伊要照公平审判活人做死。愿天欢喜地快乐，愿海甲其中所充满的拢出大声。愿田园甲其中所有的拢快乐。这时，原来是拢要伫耶和华的面前喘息的声，因为伊来了，伊来要审判全地，伊要照公义审判世界。照伊的信实审判万百姓。阿门。过来念圣诗246首，圣诗246首。上帝听从赢过一切，请坐咧吟全首。大家来祈祷，感谢上帝。今日是德登教会庆祝90周年感恩礼拜，阮大家用感恩的心来到礼拜堂参加这个礼拜，回顾90年教会经过兴旺甲衰微，
总是上帝拢甲阮同在，尤其是伫衰微的时，上帝用听鼓励来带领阮经过低潮，互阮通勇敢搁徛起来。也感谢上帝，互阮有李中、李北的兄弟做德长教会的支持者。当需要的时，无论伫金钱也是时间，做阮的后盾，互德长教会真侪时间拢会当顺利。求主纪念因的所做，也求主保守，互因身体事业拢顺心。德长教会要迈向100年，也恳求天父上帝用同款的听、同款的恩典来带领德长教会，互德长教会会当搁较向前迈进。今仔日也欢迎陈牧师、师母、孙牧师来参加阮的90周年庆典。愿荣光归天顶的上帝，祈祷感谢，靠主的名求，阿免。赞美我知一切的计划，请圣歌队。
强守上帝的话记载，新约圣经路加福音2章8节到14节，路加福音2章8节到14节。迄所在有各样的住伫山里，眠是守坚，顾因的羊群。主的天使徛伫因的身边，主的阳光为雷，照因各样的大惊。天使甲因讲：无得惊，因为我报恁大欢喜好消息，互百姓拢有份。因为今仔日伫大必的城已经为着恁生一个拯救者，就是主基督。为恁要看见一个婴仔用布包困伫槽里，即个就是互恁做记号。忽然有侪天兵甲迄个天使三甲伫地，阿老上帝讲：伫极悬的位，阳光归伫上帝，地上和平，伫伊所欢喜的人的中间。讲道，耶稣降生的祝福，请陈牧师。哈利路亚！죽당교회 창립 90주년 감사 예배를 하나님 앞에 드릴 수 있게 됨을 감사드리면서 먼저 하나님 아버지 앞에 박수로 영광을 돌려드리겠습니다. 我想要先来感谢上帝，带领德长教会会当进入伫90周年的即个庆祝的迄个活动，真正要向向上帝来感谢。所以咱甲上帝拍一个鼓仔好无？죽당교회 창립 감사 예배에 초청해 주신 장효성 목사님 와 죽당교회 가족분들께 진심으로 감사를 드립니다. 我要真正来感谢来邀请我伫即个90周年的庆祝的活动的迄个曾浩成牧师甲所有的会友，我感谢恁。죽당교회 창립 90주년 을 맞이하게 하심은 전적으로 하나님의 크신 은혜입니다. 我相信这90年是上帝伫即个当中伊引带咱，是上帝予咱的恩典。 사무엘상 7장 12절 말씀에 보게 되면 사무엘이 돌을 취하여 미스바와 센 사이에 세워 이르되 여호와께서 여기까지 우리를 도우셨다 하고 그 이름을 임마누엘이라 하리라 그렇게 말씀하셨습니다. 咱来看撒母耳上7章12节。撒母耳上7章12节安尼讲，撒母耳用一块石，在米斯巴及善的中间，叫伊的名以便以谢讲，到这是耶和华咧帮助咱。 하나님 아버지께서 죽당교회를 여기까지 지켜주시고 보호해주시고 함께해 주심에 대해서 감사를 드립니다. 我要向上帝感谢，伊引带带领保护德长教会伫这90年当中。 죽당교회를 보게 되면 많은 성장과 확장과 또 부흥이 이루어진 것을 보게 됩니다. 我看德长教会有足侪成长，佮复兴，佮有足侪稳定伫遮。 또한 하나님께서 죽당교회를 통해서 지역사회를 위하여 헌신하는 것을 제가 보게 됩니다. 我有看到德长教会伫这个社区有做侪迄个奉献。 죽당교회 목사님과 성도님들 하나님께서 멸류관의 상금을 준비해 주신 줄 믿습니다. 我相信上帝已经为恁备办迄生命的免流伫恁的当中。 우리 장효성 목사님 그 목회실에 가보면 부림교회와 자매 맺은 사진이 걸려 있습니다. 我伫曾浩成牧师的办公室中，我有看到，甲即个教会甲咱富林教会有一个姐妹结连的相片。
그것을 보면서 감회가 굉장히 깊었습니다. 我看到迄张相片的时阵，我足感慨，足济感动。 우리는 서로 언어도 다르고 문화도 다르고 국적도 다르지만 虽然阮语言无共，国家无共，阁有文化嘛无共， 지금도 살아서 역사하시는 성령 하나님의 크신 은혜로 한 가족이 되어 지금까지 영적인 교제와 육적인 교제 그리고 가족 같은 깊은 교제를 나누게 됨을 하나님 앞에 감사를 드립니다. 我要向上帝来感谢，因为这位永生性的上帝，甲伊的圣神，甲咱伫地，互阮伫即个中间，虽然阮的言语无通，也毋过圣神伫咱的当中，做足美好的连结。 죽당교회 창립 90주년 감사 예배를 드리면서 지난 세월 동안 하나님께 쓰임 받으신 많은 분들의 헌신과 그 눈물 그리고 기도와 봉사 그리고 희생이 있기 때문에 이렇게 90주년 감사 예배를 드리게 됨을 감사를 드립니다. 我要感谢，这今仔日会当来庆祝德长教会这90周年的一个庆祝的活动，是因为有先人伊济祈祷、奉献、牺牲，较有法度来到这90年。 하나님 아버지께서는 헌신하시고 충성하고 봉사한 모든 죽당교회 가족들에게 하나님의 크신 은혜와 축복이 후손 대대로 임하기를 소망합니다. 我真正仰望上帝祝福甲恩典，会当伫德长教会所有牺牲奉献的这家人的辛苦顶管，会当世世代代安那延续下去。 저는 죽당교회 올 때마다 우리 장혜성 목사님과 또 진신의 목사님과 모든 성도님들에게 많은 것을 배우고 있습니다. 我每届来德长教会，我拢会当伫曾浩成牧师的身上，甲陈信辉牧师的身上，甲所有会员身上去学习到侪物件。 저뿐 아니라 우리 한국에 있는 불인교회 성도들도 그런 이야기들을 많이 하고 있습니다. 不只是我啦吼，来到遮德长教会，我所有的阮教会会友，因嘛拢有同样的感觉。 교회는 하나님의 공동체입니다. 教会是上帝一个共同体。 하나님께서 우리를 부르셨습니다. 上帝伊呼召咱， 예수님을 믿음으로 우리가 구원함을 받았습니다. 因为咱信耶稣，所以阮得得救。 또한 하나님의 자녀가 되었습니다. 咱个真做上帝囝儿， 또 우리는 하나님의 그 가족 공동체입니다. 所以呢，咱伫上帝内底就变成一个家庭。 하나님 아버지께서 우리를 부르신 것은 분명한 목적이 있습니다. 上帝伊呼召咱，伊有一个足重要的目的。 그것은 바로 사명입니다. 迄个目的就是迄个使命吼。 제가 우리 몇 년 전에 장혜성 목사님과 또 지금 통역하고 있는 우리 자매님 그 어머님과 타이난 신학교에 간 적이 있었습니다. 足济当见证吼，我有甲曾浩成牧师，甲即个即卖伫翻译的即个姊妹妈妈吼，做伙去过迄个台南神学院。 그때 타이난 신학교 강단에 이런 성경 구절이 적혀 있는 것을 보면서 큰 감동을 받았습니다. 迄阵我去台南神学院的时阵，我看到一个圣经的迄个金句，我足受到感动的。 너희가 나를 택한 것이 아니라 내가 너희를 택하여 세웠나니 많은 과실을 맺게 하려 하심이라. 이런 글귀를 보면서 제가 큰 은혜를 받았습니다. 我看的经句是安尼写讲，毋是你拣选我，是我拣选恁，所以恁要结济的果子。 내가 예수님을 믿고 싶어서 믿는 것이 아닙니다. 所以毋是我介意信上帝，所以我来信上帝。 하나님께서 창세전에서부터 나와 여러분들을 택해 주시고 또 많은 교회가 있지만 죽당교회에서 하나님의 일을 해나갈 수 있도록 우리 죽당교회 가족들을 택하여 주셨습니다. 上帝伫万世代见证，伊就呼召咱，诚做伊的囝儿。在遮尔济教会当中，伊甲咱放伫德长教会，伫遮诚做伊足重要的器具。 우리는 예수 그리스도 오시는 그날까지 주님께서 나를 향하신 뜻이 무엇인지를 깨닫고 그 일을 위해서 헌신하고 충성해 나갈 때에 주님 나라에서 많은 상급을 받게 될 줄 믿습니다.
咱伫上帝内底，咱爱定定追求他对我们的旨意到底是什么，然后去寻求他在我们身上的命定，然后一直到主耶稣来之前，我们都要来不断的寻求他。 오늘 본문 말씀에 보니까 예수 그리스도께서 왜 이 땅에 오셨는가에 대해서 말씀해 주고 있습니다. 咱今仔日会当来学习，是安那耶稣基督伊要来到咱的当中。 누가복음 2장 10절 말씀에 보면 이런 말씀이 기록되어 있습니다. 咱来看路加福音2章10节，安尼讲。 천사가 이르되 무서워 말라 보라 내가 온 백성에게 미칠 큰 기쁨의 좋은 소식을 너희에게 전하노라. 天使甲因讲，无得惊，因为我报恁大欢喜的好消息，互百姓拢有份。 여기서 온 백성에게 미칠 큰 기쁨의 좋은 소식이란 그것은 바로 예수 그리스도의 이름을 말씀해 주고 있습니다. 即讲要互百姓拢有份，要互因一个大欢喜的好消息，就是咧讲耶稣基督伊的降临。 예수의 이름은 우리에게 기쁨을 줍니다. 耶稣伊的名会当互咱喜乐， 예수의 이름은 우리에게 행복을 갖다 줍니다. 耶稣伊的名会当带互咱幸福， 예수의 이름은 우리의 모든 삶을 행복하게 만들어 줍니다. 耶稣的名会当互咱的生命变做幸福。 이 말씀을 통해서 저는 몇 가지로 창립 90주년을 맞이하는 죽당교회 가족들에게 축복의 말씀을 전하고자 합니다. 我要通过这个经文，甲德堂教会来祝福，讲伫这90周年的时阵，上帝福分要伫咱的当中。 첫째로 예수 그리스도께서 이 땅에 오신 것은 바로 모든 죄인들을 사망 가운데서 생명 가운데로 옮겨주시기 위해서 이 땅에 오셨다는 것입니다. 第一点就是耶稣基督伊来到咱的当中，是要互所有的罪人会当进入伫迄个生命当中，所以伊来到咱的世间。 예수의 이름 속에는 구원이 있습니다. 伫耶稣的名内底有救恩， 영생의 축복입니다. 有永生的祝福。 마태복음 1장 21절에 이런 말씀 기록되어 있습니다. 马太福音1章21节安尼讲。 아들을 낳으리니 이름을 예수라 하라. 그가 자기 백성들을 그들의 죄에서 구원할 자이심이라. 伊要生囝，你要叫伊的名叫耶稣，因为伊要救伊的百姓脱离罪恶。 예수님의 탄생은 우리에게 구원의 축복을 주시는 놀라운 사건입니다. 耶稣的降生是要互咱一个救恩的一个足大的迄个记号。 예수 그리스도께서는 이 세상에 구원자로 오셨습니다. 耶稣呢，伊来到这个世间，就是成做一个救恩的人。 어저께 저녁에 죽당교회에서 구원받은 하나님의 자녀들이 희생하는 것을 보면서 얼마나 마음이 기뻤는지 모릅니다. 我昨暗时伫遮有看到足多得到迄个耶稣基督的救恩的这个囝儿伫遮奉献，伫遮牺牲的迄个模样，我看到真正足感动的。 날씨가 그렇게 추운데도 모두 나와서 기쁜 마음으로 그 섬기는 마음을 보면서 마음의 기쁨이 있었습니다. 我看到昨暗遐尼寒，遐尼人足侪人来遮，搁咧奉献，搁咧伫遮来服侍的时阵，我感觉足感动的。 지역 사람들과 또 친구들과 믿지 않는 사람들 위해서 며칠 동안 준비하는 것을 제가 보았습니다. 为着这社区的人，为着还未信主的人，为着足侪需要的人，我看到这个会友真正足拍拼伫遐咧服侍的时阵，我感觉足感动的。 예수님께서도 섬김을 받으러 오신 것이 아니라 섬기러 오셨다라고 말씀해 주고 耶 있습니다. 稣伊来到咱的世间，毋是要受咱的服侍，伊是来服侍人的。 예수 그리스도를 통해서 멸망으로부터 구원함이 주어집니다. 因为耶稣来，伊要对咱拯救，对迄个要灭亡的迄个所在拯救咱出来。 환난에서 구원을 주십니다. 对患难当中，伊要互咱救恩； 질병에서 구원을 주십니다. 对迄个病痛当中，伊要互咱救恩。 사단의 세력으로부터 구원을 주기 위해서 예수 그리스도께서 이 땅에 오신 것입니다. 伊要救咱脱离迄个死亡。 우리를 구원해 주기 위해서 성탄하신 예수 그리스도의 축복이 죽당교회 오늘 예배를 참석하시는 모든 가족들에게 임하시기를 소망합니다.
我要来盼望上帝的救恩会当临到伫得等教会所有的会友当中。 두 번째로 예수 그리스도께서 이 땅에 탄생하신 것은 임마누엘의 축복을 우리에게 주시기 위해서입니다. 第二，上帝来到咱的世间，伊要互咱一个以马内利的祝福。 마태복음 1장 23절에 보라 처녀가 잉태하여 아들을 낳을 것이요 그 이름을 임마누엘이라 하셨으니 이를 번역한즉 하나님이 우리와 함께 하심이라라고 기록해 놓고 있습니다. 马太福音1章23节安尼讲，你看，在细女要怀孕生囝，人要叫伊的名叫以马内利，以马内利翻译出来就是上帝甲咱同在。 예수님의 탄생은 우리와 함께 해주기 위해서 세상에 오셨다는 것입니다. 所以耶稣伊降生伫这个世间，就是伊想要来甲咱做伙。 아브라함과 하나님께서 함께 하시니까 아브라함에게 약속하셨던 큰 민족을 이루게 만들어 주셨고 그 이름을 창대케 해 주셨고 복의 근원이 되게 해 주셨습니다. 阿伯拉罕因为上帝甲伊同在，所以伊成做一个信心的老爸。伊嘛有一个后来伊的后嗣的足侪，敢若迄个海边的沙共款。 하나님이 이삭과 함께 하시니까 가는 곳마다 복이 있었습니다. 100배의 축복을 받았습니다. 창대케 해 주었습니다. 上帝因为甲以撒同在，所以呢，伊就得到百倍的祝福，佮足昌大的祝福。 하나님이 야곱과 함께 계심으로 야곱이 거부가 되었습니다. 자손이 복을 받았습니다. 노년에 복이 임했습니다. 上帝因为甲雅各同在，所以雅各成做一个足好囝的人，嘛成做一个有迄个囝儿的福的人。 하나님이 요셉과 함께 하시니 요셉이 가는 곳에 복이 있었고 보디발의 가정에 복이 있었고 요셉의 나라 그 바로의 나라 애굽에 복이 임한 것을 성경은 기록해 놓고 있습니다. 上帝因为甲约瑟做伙同在，所以呢，约瑟去的所在就受到祝福。伊伫迄个伊所去的所在，上帝落大的祝福。 오늘 성탄하신 예수 그리스도께서 여러분들과 함께 하기를 축복합니다. 我要来祝福上帝临在，会当伫咱的当中，会当成做咱上大的祝福。 아브라함의 그 후손들이 다 복을 받은 것 같이 그 부활하신 탄생하신 예수 그리스도의 그 함께 하심이 여러분들 후손 대대로 임하시기를 주님의 이름으로 축복합니다. 就亲像迄亚伯拉罕的迄后嗣，因得到足大的祝福共款，我嘛要来祝福得等教会所有的会友，恁的后嗣拢会当得到上帝的祝福。 제가 죽당께 와서 이렇게 설교한 지도 세월이 참 많이 간 것 같습니다. 我来到得等教会来讲道吼，我嘛感觉迄个时间过有够济。 우리 유장로님이 성가대 지휘하는 것을 보았는데 지금은 아들이 지휘하는 것을 보면서 이 한 세대가 가는구나라고 이렇게 생각을 합니다. 进前我来的时阵，我是看到刘长老伫遮来引传咱的圣歌队，毋过今仔日我来看到的时阵，是伊的后生来引传圣歌队的时阵，我感觉足感动的，我嘛感觉一个世代就安尼过去啊。 그 다음에 성탄의 축복은 우리에게 부유케 해주시는 축복이 임한다라고 기록해 놓고 있습니다. 我嘛相信这圣诞的祝福咧，是会当互咱富裕的一个祝福。 예수 그리스도의 성탄은 가난한 자를 부유케 해주시기 위해서 오셨다라고 성경이 말씀해주고 있습니다. 圣经甲咱讲，耶稣基督的降生，伊是要互迄送乡的真做富裕。 고린도후서 8장 9절에 이런 말씀이 기록되어 있죠. 哥林多后书8章9节安尼讲。 우리 주 예수 그리스도의 은혜를 너희가 알거니와 부유하신 이로서 너희를 위하여 가난하게 되심은 그의 가난함으로 말미암아 너희로 부유케 하려 하심이라. 伊安尼讲，因为恁知咱的主耶稣基督的恩，伊本好嘢，为着恁真做送乡，要互咱对伊的送乡来真做好嘢。 예수 그리스도께서는 우주 만물을 창조하신 분이십니다. 咱耶稣基督伊是创造万物的主， 모든 것이 하나님의 것입니다. 这万物拢是上帝。 근데 그 하나님이 육신의 몸을 입고 이 땅에
성탄하셨습니다. 这好嘅的上帝，伊真做耶稣，真做人的模样来到咱的当中。 그리고 말구 위에서 탄생하셨습니다. 啊，伊伫马座来降生。 그리고 가난한 삶을 사셨습니다. 啊，伊真做一个送向的人。 부유하신 분이 가난하게 된 것은 가난한 자를 부유하게 만들어 주시기 위해서다라고 성경은 말씀해 주고 있습니다. 圣经安尼讲，伊即本来好嘅上帝，伊真做一个送向的模样，是要互咱送向的人真做一个好嘅人。 예수 그리스도를 믿는 자들은 구원의 축복이 임합니다. 咱信耶稣基督上帝的人，拢要真做一个好嘅。 예수 그리스도를 믿는 자들은 언제 어디서나 함께하는 축복이 임하게 될 줄 믿습니다. 我相信，阮信耶稣基督的人，拢会当去领受上帝伊甲咱期待迄种祝福。 예수 그리스도를 믿는 자는 가난에서 부유함으로 바뀌어지는 축복이 임하게 될 줄 믿습니다. 我嘛相信，咱信耶稣基督会当对迄个送向真做好嘅。 죽당교회 가족 여러분, 창립 90주년을 맞이하여서 예수 그리스도의 성탄의 축복이 여러분들 온 가정과 사업장에 직장에 임하기를 주님의 이름으로 축복합니다. 我要来祝福咱德登教会所有的咧家人吼，会当去得到上帝这个祝福，就是上帝将迄好嘅祝福，会当放在我们家庭的当中。 예수님이 우리와 함께 하실 것을 믿습니까? 恁敢有相信上帝甲咱伫地？ 나는 내 이름이 생명冊에 기록되어 있다라고 하는 것을 확신하고 있습니까? 你敢有确信你的名有记录伫迄个上帝生命册内底？ 예수님 때문에 부유한 삶을 살 수 있다라고 믿으십니까? 你敢有相信，因为耶稣基督，我送向的迄个性命会当真做一个好嘅的性命？ 예수님을 마음껏 축복해 드리는 성탄이 되기를 주님의 이름으로 我 축복합니다. 要来祝福迄上帝迄好嘅的迄个富足的，会当真做咱家人上好的祝福。 감사합니다. 感谢。 回顾90年岁月甲稳定的短片。哦，主，我要来敬拜你，站立在你的宝座前。哦，主，我要来亲近你，在你的面前，我献上我的心。哦，主。 敬拜你，站立在你的宝座前。哦，主，我要来亲近你，在你的面前，我献上我的心。展开属天的翅膀，我要飞到你。
冲破一切的惆怅。我要向你来歌唱，展开属天的翅膀，进入荣耀的天堂。你的宝座在天上，你是我王。其恩典何等甘甜，我罪已得赦免，牵我世上尽的寻回，瞎眼睛的看见。使我敬畏，使我心得安慰。初心只是寂寞恩惠，真是何等宝贵，不再捆绑，尽得释放。救主耶稣已付代价，丰富恩典尽充满我，永恒的爱及恩典。我主应许美好永不失去，有主作为盾牌福分，我心不再畏惧，不再捆绑，尽得释放，我救主耶稣已付代价，丰富恩典尽充满我，永恒的爱及恩典，不再捆绑，尽得释放，我救主耶稣已付代价，丰富恩典尽充满我，永恒的爱及恩典。赞美生命的主，听圣歌队。
牧师的话，请做牧师。我要红。亲爱的姊妹，多谢恁倒来。咱甲咱身边的人讲，有你真好，好不好？真正有你们真好哈！咱是一个大家庭，是不是？所以无论咱住伫什么所在，这个日子咱一定想要倒来厝哈。所以有人真早就对台北出发，倒来到伫咱中间。顶礼拜、顶几日尔，毋是顶礼拜，伫台北参加即个张庭兄弟的告别礼拜。伊所有的咱鲁北的兄弟几乎拢到齐。曾保罗兄甲我讲，曾牧师你开拢头毛拢白啊！恁拄则看到咧，阮甲陈牧师两个徛伫即头前的时，恁两个咧笑伫咧笑啥？讲看遐缘投啦。你正面思想，伊讲较缘投，我想讲迄两个菜鸟啊。感谢主。我想愈中愈北的兄弟，恁今日倒来，恁一定感觉讲，较遮尔济生面孔，阮毋捌，恁敢有迄个感觉？所以咱若久久无倒来，咱会发现咱的教会，加上有一寡新的人。但是我有几句话想要甲咱做祈祷。首先，咱来用这条诗歌，咱来做咱甲伫直播顶悬的一寡袂当倒来兄弟姊妹，咱甲伊讲耶稣听你，咱嘛互相。咱用这条诗歌来做咱的祈祷，讲耶稣听你，咱来敬唱。愿主耶稣会听，一生一世。愿主耶稣会听，甲咱众人三甲地地，来用祈祷的心来吟这条诗歌。耶稣听你。愿主耶稣会听，充满伫咱的生命中。听你一生中最大的福分，就是耶稣永远听你，求你脱离黑暗关系。这愿主会听，互咱结连做伙。90周年是一个新的开始，所以咱的教会对旧年的开始，今年初的开始，咱的准备迈向100，迈向应许。咱大家做伙讲好不好？迈向100，迈向应许。搁一届，迈向100，迈向应许。这个时刻足神圣，就亲像摩西甲伊的这个伊的接棒人约书亚甲伊讲，勇敢向前，伫你的头前是约旦河，勇敢向前。咱的教会实在是一代搁一代的教会，所以伫这个时阵，恁会当看到礼拜堂有旧礼拜堂，有新的礼拜堂。旧的礼拜堂代表亲像曾清华牧师伫咱的教会早前的先辈早辈。每一个伫即个所在有贡献的人，拢亲像即间的旧礼拜堂，特别是即条椅啊，毋是即条椅啊，即块钢带道，这是咱的教会一个古董宝贝，伊毋是古董，伊是一个宝贝。所以将来每一个新的人伫即个所在施会祈祷，就是代表一个新的责任。咱感谢上帝。咱拄则影片足短。我头想我伤长因为咱有讲道，阁有圣歌队，我想讲迄个影片已经伤长但是无拍算7分钟的影片，甲咱90年的时间，安尼说一个
咱会感觉讲足地就过，真正有你们真好，咱伫咱中间，咱是一家人，要常常回来，若无会感觉有一份的生疏的感觉，咱来请陈牧师来甲咱，也未讲感谢的话进前，陈牧师有搭一个礼物要送咱，铁牧师。一寡欢迎的话，咱先来回顾，对心中有深深的感谢，想要甲上帝讲。两位兄弟，大家平安。今仔看到恁吼，真欢喜，但是大家面拢暗一半吼。我拢一直甲看，到底这个是啥物人？他拄仔秀英这个讲，我秀英啦，我足欢喜的吼，感谢上帝。伫个90周年的时阵，咱要安怎来庆祝？两位兄弟，其实，伫这段时间足无用的，但是大概来用来，我就开始想，我今仔日要讲啥物话吼？因为自从咱教会迄个用直播了后吼，徛伫遮讲话拢爱想甲足清楚咧，拢袂当凊彩讲。因为吼，有人拄着我，就甲讲，陈牧师，你顶边讲道讲啥物话吼？我讲哦，这有一点爱互家己足小心的吼，咧讲话但是我是足随性的啦吼。我等下若是搁讲甲吼，迄落请人毋好误解。好，来，我即要来讲感谢话，第一个，咱来感谢啥物啦？上帝。对啦，爱感谢上帝啦！这顿教会若无上帝，就无今仔日，对无？嘿，这顿教会什么款的牧师来拢会杀进，但是袂使咧无啥物，袂使无上帝啊！上帝足奇妙的，我甲庄牧师读拄仔迄两个，一个缘投，一个美丽。其实吼，迄是足忝的。阮来的时阵吼，迄个牧师馆无法度入去休困，人甲一寡较出代志的一寡会务拢等伫个牧师馆内底，吼，所以内底乱糟糟。阮迄是足忝的，吼，其实是半睡眠的，足忝的。但是真济女中的兄弟姊妹转来，阮足欢喜的吼。感谢上帝，伫这35年来，我嘛想袂遐尼久，为虾米？我甲庄牧师会当伫个遮遐尼久，对无？我相信你嘛想袂到讲，即两个较会伫遮遐尼久吼。我要甲咱讲，伫遮遐尼久，第一项就是咱的上帝真正疼这顿教会。阿门。第二就是各位兄弟姊妹，互阮若亲像家己厝内底的人，也是若亲像朋友。有当时足失志的时阵，就听到兄弟姊妹恁不经意讲一寡，互阮家己感觉足感动，嘛足鼓励的话。但是恁可能毋知影讲，恁来咧甲牧师讲这话的时阵，是带互牧师足大的鼓励。我记得咱教会迄个时阵，啥物拢总无。我甲庄牧师想讲，咱来请外侨转来帮赞这顿教会。我会记敲第一通女北外侨的电话，迄个人甲我讲，恁诈骗集团吼，伊甲阮当做我讲要请恁来甲阮关心吼，真趣味啦，迄个过程真趣味吼。后来伫迄个时阵，
女中甲女北真正带互教会足大的帮助，一直到今仔日。有当时咱感觉真忝的时阵，礼拜下晡爱搁去到北部，但是每一个踏入去女北遐兄弟姊妹的家庭吼，恁敢知？迄桌顶吼，拢足丰富的吼。当然毋是看到迄啦吼，就讲哎呀，人家遐尼诚意，咱凭啥物来互人遐尼好的款待？吼，女中的兄弟姊妹嘛，常常将因好的物件摕倒来甲牧师分享。伫咧迄无形的当中，牧师感觉足侪人咧关心阮，足侪人咧陪伴阮。感谢上帝，咱的德堂教会是一个，咱毋是一下着足复兴，亲像人咧讲哇，足侪人入来，毋是安尼呢。咱的教会是一个时阵，一个时阵，上帝互无共款的人一直入来，每一个无共款的人伫咧遮，拢诚做上帝动用的器具，敢毋是安尼？敢毋是安尼？恁伫无共款的逐个时阵入来的人，恁有注意到无？上帝陪伴恁伫迄个时阵入来，拢是要互恁诚做教会足好的工具，对伫牧师的帮助，对伫兄弟姊妹的帮助。上帝无拍算咱每一个人的运势，每一个人伫即个中间。拢诚做阮上好的助力。方正，你坐伫遐，你头拄看到你的相片无？你细汉的是足古锥的，哪像我的囡仔咧？爱定放学走入来，伊即马看到伊足爱啉可乐，牧师嘛足爱啉可乐，牧师拢举规箱，伊就讲：庄哥，我甲你开可乐。然后就一罐互庄哥，一罐伊家己啉。伫咧即款的小小的事情内底，阮得到恁足侪陪伴、大汉。有一遍我甲牧师去百货公司，阮两个真少逛街，阮嘛袂晓逛街。阮伫遐咧行的时阵，后壁一个过节，甲阮约牧师，这啥物啦？当我后记看的时阵，是俊爷，阮足欢喜的吼，逐个人拢戴口罩咧，伊竟然会认咧阮即两个已经老的人，阮足欢喜的，讲哈，你就是俊爷，你伫这个所在。咱兄弟姊妹，他拄仔做牧师讲，德堂教会有恁真好，真正的，恁是阮每一个时阵上好的帮助。咱的上帝讲，你逐早起到我的施恩宝座前，向我求啥物？求我的怜悯，求我的慈爱，做恁啥物？及时的帮助，就随时的帮助。咱拢想袂到上帝到底伊要安怎做咱随时的帮助。咱每一个人就是伊的工具吼。恁帮助牧师，嘛帮助会友，嘛帮助着恁家己。实在是足感谢上帝，互阮伫德堂教会遐尼久的时间。牧师定咧讲影响100，我讲我们走不到100，照规定我们走不到100。但是我要伫遮，我有一个昨昏有一个足深的感触。咱昨昏办圣诞市集，咱的圣诞市集，迄个突然间中到250人的时阵，咱就毋敢搁卖入场券啦。但是还佫人一直要来，所以咱预备是300个人。为伫早起开始，昨昏的天气有足恐怖的无？落大雨。风足透的，足寒的，逐个人为透早，咱就有足勇的吼，足勇的爸面踮咧遐绑咱的帐篷，遐
妈妈们就开始劝疗。我真注意咧听，每一个人拢充满着喜乐。因落大雨的时阵，就讲牧师，赶紧祈祷，较紧祈祷，好停去。哦，一定会停啦，一定会停，吼。然后透大风的时阵，逐个人就想办法要安怎甲迄个帐篷固定，互咱的节目会当真顺利来进行。逐个人无有一句无好听，遐灰色的话，讲要安那啦？咱若款遐尼济，要安那？无人安尼讲。逐个人足认真，甲迄个咱的圣诞市集备办甲足好咧，备办甲足好势咧，嘛足温馨咧。逐个人嘛食甲真欢喜，逐个人嘛伫遮互相交陪。两兄弟姊妹，咱昨昏参与的人拢伫这个所在。我要甲恁讲，德堂教会会使咧无庄牧师，会使咧无陈牧师，但是袂使咧无恁咧。恁若会记咧，昨昏恁逐个遐尼努力，遐尼拍拼，咱逐个从迄个圣诞市集来荣耀上帝的名，迄就是上帝爱恁做的。恁来当持续安尼落去做，上帝大大祝福德堂教会，上帝带领恁行往100，行往150，行往200，拢无问题。感谢上帝，有你们真好，感谢恁。时间咧过真正会足紧吼，亲像咱咧看迄个短片7分钟尔。真紧，咱对80周年到今仔日90周年，紧甲何牧师也来不及真做充足的准备。但是这10年，咱教会有拄到一寡代志。今仔日牧师想要甲恁拜托，甲恁邀请，就是讲向前行的是，这间教会需要咱每一个人。80周年是咱欢欢喜喜，因为咱的80周年上帝互咱有真侪稳定所以拄则放的相片有30周年、50周年、60周年、70周年80周年。恁若是伫这间教会较久，恁就会当知影讲，每10年对这间教会最近这10年，每10年拢有足大的改变。我来的时阵，这间教会礼拜堂捌电线走火，所以因为老旧，咱就将这个厝顶甲伊挺悬。当时斗相共的洪文这你嘛都有着，因为咱有刷树有整理这个礼拜堂，演唱遐嘛做有着，演唱遐到做这个工程土管这个屋顶后来做真侪的这个咱的看板，甲咱的十字架阿皮才会顶。后来80周年是咱的教会有一间新的教育馆，你有看到后壁这个新的教育馆咱的教会伫90周年，咱有边这个副堂。每10周年，咱的教会拢不断的向前，这是咱的教会的特色，咱的教会特色。而且咱的教会若亲像咧爬楼梯，自从35年前我来到咱中间的时，我发现上帝互咱的教会咧成长慢慢，但是咱像着咧爬楼梯，每3年就爬一阶。我毋知恁有感觉无？所以咱的教会对10几个人，后来慢慢，感谢主，互咱经过80周年的时，有一个值得咱纪念。伫这10年中，有一个年，迄年是2017年。我特别要讲这个年，因为2017年咱的教会做礼拜平均会出席到120个。我望这个120个，毋是咱德堂教会的最高峰，好无？因为我为什么要讲安尼？2017年咱的教会到最高120个人主日做礼拜时，最高峰120个人。但是这5年咱的教会往下走，失去将近要到40个人。我无忧伤，因为这是咱的生命中间的必然。伫2017年进前，上帝互咱足大的稳定，就是
恁有好的见证，所以咱的中间有真多恁的爸爸妈妈，伫80岁、伫90岁、伫100岁洗礼。咱的教会伫2013年到2017年即中间有4个家庭除偶像算别礼拜。最悬的记录就是一个第一代阿嬷100岁，因为伊的孙仔伫临终受死的时，伊看到伊的告别礼拜，足感动。所以上帝互咱伫2013年到2017年，咱的教会有一个足特别的记号，就是上帝将这个将近要上天堂的咱的长辈，该带到伊家己的身躯边。所以伫2017年一直到最旧年，咱的教会有离开咱的长辈，有15个人个别识，无包含女伯，包含女中一寡即个已经移居到外地较久的，因为已经设籍伫因家己的教会，袂当逐礼拜倒来做礼拜，但是来若是演全，我就甲伊算伫即15个中间的一个。即中间咱嘛有几个家庭，因为年长，因无法度照顾家己，所以伊的囡仔友好，甲伊接去台中，就是蔡经遐夫妇、庄世德校长夫妇，佮有即摆袂当来，即摆黄天比老在詹天比老师，这是不可抗力，因为咱人就是人，咱的人，咱的生命有生老病死，所以咱的教会对120个一直，咱毋是讲失去会友，这是一个新陈代谢的情形，咱毋免惊，只要咱继续倚靠上帝。有一日，我甲陈牧师嘛必然爱离开，这是一个事实嘛，咱无遗憾，咱真感谢上帝。其实咱的教会是一代搁一代。今仔日恁所听到的最后这条线歌队所吟的这条诗歌，恁敢知影是全世界无得听的呢？我讲这个无碰风的，是咱家己的美秀写的。因为70周年嘉庆写一条歌，80周年美秀写一条歌，这条歌足感动人。美秀甲这个玉民因共同谱曲做伙有1年前就开始备办今仔日的礼拜。牧师写迄个祈祷书，大家做伙甲完成。这是代表咱的教会有准备好势，咱要准备向前行。牧师要甲咱拜托，就是讲，请外侨莫感觉讲，请恁原谅牧师啦，好无？伫这3年的疫情中间，我对恁的关心，我感觉对心中有真深的歉意。这是足无奈的代志，包括有当时要去病院探访会友，嘛无法度入去。我差点伫2期甲人冤家，我讲2期我遮尔小，叫我等，佫讲敲电话看卖，敲一波也无咧甲你敲电话。我是甚物人？咱嘛袂当勉强医疗系统，勉强一定爱甲咱通融，对无？所以伫这3年中间，咱有真侪个别式甲住院。牧师真困难，伫第一线顶悬甲咱做伴。噩梦即个疫情无互咱四线，所以我甲今年叫做回家年，好无？我甲今年讲回家年，因为咱已经解封啊。其实上帝互咱的教会是一个足稳定的教会，伫疫情中间，咱算受影响上少的教会。咱的教会等未赴疫情解封，迄3个月咱捌伫去年的伫5月到8月3个月，因为有限定袂使聚会中间，咱有足短时间无法度直接伫即个所在做礼拜，敢若4个人，苏金我甲永康的人，安尼4个人，愿天父上帝帮助咱，今年咱是一个回家年。所以今仔日的90周年是邀请咱倒来，有个人袂当倒来，包括杰兴多1礼拜确诊，所以求天父上帝帮助咱的教会向前。伫即个疫情的过程顶关，上帝互咱其实早都有准备，咱的课堂建设了后，咱有真好的影响，慢慢加添，因为咱咧做线上礼拜直播，嘛无遮个灯。黑天暗地，牧师面拢乌烧烧，
所以有人甲牧师回应讲，牧师你咧讲道的时，你里面拢乌一瓶，我毋是乌一瓶，乌几瓶。后来就有咱的伫线上参加咱的礼拜，毋是咱的会友，就是洪杰的三节，伊是电中教会的长老，伊听到咱伫礼拜中间咧讲遮个问题时，伊就甲咱奉献。咱的教会伫即3年的中间，咱有真心的奉献，所以甲咱做礼拜，其实有真侪咱想象袂到的人，包括伫加拿大，包括伫美国。包括伫咱毋知影的所在，但是若有见面的时，有人拢会甲我回应讲，牧师，阮伫阮的教会做礼拜了，阮倒去了，阮伫厝里，阮会搁伫阮的厝搁做一届礼拜，甲恁做伙做礼拜安尼。上帝帮助咱，兄弟姊妹，牧师爱拜托恁，恁若袂当常常倒来，拜托恁为教会祈祷，恁愿意吗？开遐细声啦！恁若袂当常常倒来，恁愿意为着教会祈祷吗？免。这咧亲像结婚啊咧誓约，咧个吞吞吐吐，愿天父上帝祝福咱，所以今仔日牧师甲咱讲即几句话，较济话以后慢慢陆陆续续，咱会整理。因为牧师有将即10年的即个咱的简单的简史。写起来，咱80周年，如果咱在座若有兄弟恁无到80周年迄本纪念册的人，恁会当来甲牧师讨，甲毋免讨，你来甲牧师摕，牧师留即个90周年的即个10年的历史，要留互后代传到遮，后代中接。咱的教会是一代一代将这历史的故事，迄个历史内底有真侪重点是牧师。伫圣神的感动中间，真要紧的信仰的观念。今仔日田牧师伊讲道中间讲一句话，哥林多后书伊讲耶稣本是丰盛，却为着世间人诚做送香。恁爱知影即句话，其实真正是咱的教会的价值观念。迄句话叫做为福音而贫穷。我阁讲一摆互咱听，为福音而贫穷。一间好的教会、健康的教会，毋是干那为着家己好业，毋是家己诚做大礼拜堂。耶稣的教会一定爱亲像今仔日田牧师互咱的这个信息，伊本是丰盛，却为着世间人诚做送香。伊将伊的所有变互人，所以兄弟姊妹，咱做伙来建立这种耶稣基督的教会。就感谢上帝，感谢上帝。咱下面咱来报告伫要报告之前，我要欢迎田牧师。田牧师是我对30几年前就熟悉，我受到真侪帮助的好的牧师。后来咱的教会通过其实我熟悉田牧师是曹林基牧师、永义牧师介绍的，所以我一世人就甲伊诚做朋友。足侪人拢感觉足奇怪，田牧师也要讲英语庄牧师也不要讲汉语两个人做伙那亲兄弟的。我刚才要讲一句阿尼哈塞哦，伊刚才讲庄牧师你好，那足奇怪，两个人都家人就是安尼所以咱每一届好的日子的时，咱拢会邀请田牧师、庄牧师来伫咱中间。咱来请第2代田牧师苏韵木山岭来。我无法度，因是今仔时间甲无法度足长，一直甲咱介绍，但是咱有女中有女帮兄弟，请恁拢徛起来，好无？互阮伫在地的这兄弟姊妹，请恁拢徛起来，请恁拢徛起来，请恁拢徛起来，女中女帮兄弟，请咱拢徛起来，免客气。多谢恁全工对，等一个陈牧师要甲咱报告，敢有咱的外宾，今仔日来甲阮做斗欢喜的外宾。嘉文、二姑、甲俊辉。嘉文、俊辉、嘉文甲迄个二姑吼。伫遐吼。
咱的后壁的教育馆是嘉文甲咱斗相共有着的，咱的副堂嘉文嘛斗相共有着吼，所以咱的教会这样硬体嘉文甲伊的字句拢有真大的帮衬。吼，咱的副堂是嘉文介绍的，伊的好朋友李建筑师啊，为甲咱新的句融合得非常好。代教授来做田野调查的时，伊亲自安尼讲，伊讲啊恁。10年前来看恁的时阵，恁无边迄间，即马有边啊即间。代即个教授讲，哦，恁会将新甲旧的建筑物融合甲遮尔好。其实我甲伊臭屁讲，我毋是干那建筑物融合得很好，阮新甲旧的会友嘛融合得很好。好，阿免啦。好，咱来下面来请陈牧师报告了，才交互咱的书会就个顶了报告。我3点要报告吼，请咱大家注意。咱等者要大合照，大合照就是为咱教会保存咱的历史吼。啊，拄拄啊，我已经甲伊真参详吼，咱大合照永远要伫个即个所在。等者请青年吼了，咱会友拢毋好离开，咱拢伫即内底吼，咱拢伫即内底。啊，青年来甲遮刷照，这个可能要向后这样子吼，青年来布置。请青年来布置，青年咧布置的中间吼，请咱莫离开啦吼，莫离开，安尼咱较袂浪费时间。啊，将咱美美的照片留下来。啊，咧翕相的时阵吼，咱有一张咱咧甲口罩摕落来，啊无以后的人会感觉讲咱即代的人是咧安那。啊，口罩摕来，惊的人不要呼吸吼。啊，请浴巾翕较紧。可以偷偷呼吸啦，吼，啊无啦，休克就害啊。请浴巾翕较紧的安尼吼，啊，咱伫这布置的阶段，咱有一个青年吼，足懊恼的，又一暗要来布置，然后伊讲伊足艰苦，讲较紧转的啦，吼，伊会紧转的，一娘来讲着啊吼，袂当来，伊即马伫厝诶咧看直播，哦，足懊恼的，布置遐尼久吼，啊，请咱等者，咱甲这摕落来，咱翕较紧的。第二就是，咱教会有为女中、女北的外侨准备一份小礼物吼，每一个家庭有一份小小的礼物。啊，咱等者慢车走吼，我会叫青年摕出来送互恁吼，来送互恁。最后一项就是，因为疫情的原因吼，所以咱分餐盒，咱后礼拜嘛是餐盒吼。啊，这餐盒吼真歹，互逐个人讲拢喜欢，但是吼，咱是尽力啊吼，咱尽力，咱的执事吼都要去载转来吼。啊，咱等者会当伫遮做伙用餐食餐盒。啊，毋过咱昨昏有备一些料，啊，昨昏因为真寒，所以有一寡人无来，咱所备料有剩下一些。啊，昨昏才会附录好意，讲因要将备料的吼。啊，剩的甲伊迄落，迄毋是食剩的啦吼，备了因为看还袂食，因为甲准备伫咧后壁，所以你若无要摕转去食的人，你会当去后壁吼，遐有热汤，搁有迄落好啉的迄落甜饮吼，甜饮，啊，搁有一寡水果安尼啦吼，伫咧后壁报告以上吼，请咱等者吼，大家爱记得哦，我们要留下历史的这一刻。啊，牧师代表教会甲所有人会师咧，啊，咱今年的圣诞没有大餐，有大餐盒没有大餐，吼、啊，因为咱伫咧准备筹划时，咱无确定讲是毋是咱有在调做伙脱口罩啊爱餐，吼、啊，但是明年一定有爱餐。吼、一定有大餐啊！我相信咱来毋是干那为着要食即个大餐，是因为咱要甲亲爱的兄弟姊妹，大家拢相见面。等一个咱游园会当原来食，原来大家聊聊天吼。昨淑珍姊妹因为伊今仔无法度倒来，所以伊专工倒来看教会，啊嘛奉献，啊嘛念着真侪伊细汉做伙大汉的。兄弟姊妹，吼，上帝祝福咱，上帝祝福咱，啊，咱来将下面的报告交予咱的师会。奉献。
请坐生日祷告。外侨无生日祷告，想讲要来生日祷告也可以一起来哈。咱做伙来祈祷，英聪啊，耶稣听你，啊万仔兄，耶稣听你哈。来，咱做伙来祈祷。稳定的慈悲，天父上帝，阮伫你的圣殿做伙为着阮即礼拜生日的姊妹兄弟。来恳求主你施恩赐福，因带着期待、较无甲祈祷，来到你施恩做证。主求你甲因抹油，因为照着圣经的英文讲，你用油抹伫阮的头壳，互阮的杯抹出来。稳定甲慈悲的确对阮到一世人。主恩将生日的人交伫你的手中，愿主你圣神进入因的生命中。主啊，为着所有生日的兄弟姊妹，伫你的面前来恳求，祝福因过来一年中间，每一天手捧救恩的杯，试看你稳定的滋味。祝福因也捧这个杯，甲因四周围人同得福音的好处。主啊，你是阮的主，你即时到永远。耶稣，你昨日、今日，一直到永远，拢是阿门。愿伫你面前安尼感谢祈祷，我表示圣名，阿门。生日快乐，耶稣爱你们。即是来报告，顶周的聚会咱家己看，本周的聚会主日礼拜，早起9点半伫礼拜堂，祈祷会拜三暗时8点暂停，青少客。拜六暗时7点报佳音，查经班暂停。下周的诗会，请张世昌执事领诗暂停。诗琴刘一鸣兄弟，诗言林安乐、陈美秀执事。新安宫的读经表，咱照安尼家灵修。具体交通本质是咱同心献上感恩。感恩90年的宣教历史，欢迎每一个兄弟，特别是女外兄弟转来，有恁真正好，恳求上帝继续带领这个教会，迎神益人，甲上帝同得主的恩典。圣葬地活动24早起10点管家几啊，暗时7点社区报佳音，请踊跃参加。25日圣诞节赞美礼拜中昼爱餐，欢迎邀请亲友参加。31日暗拜六暗9点跨年祷告会，请咱也为生日的来祈祷。奉献报告咱家己看，有若有订单早出力来竞争，大岛的事项为台湾甲世界度过武汉肺炎感染期祈祷，请咱也为以下身体欠安的兄弟祈祷。第三，为教会青少年心灵课业祈祷，也为升学大岛、清大学素恩、语义、名誉。请为适婚的青年的婚姻祈祷，为姊妹教会大岛韩国妇林集祷告大爷。以上来吟上言509首，吟诗煞请陈牧师祝祷。
지금은 죽당교회 창립 90주년 예배를 은혜 가운데 마치게 하신 예수 그리스도의 은혜와 하나님 아버지의 만극하신 사랑과 성령님의 감동 감화내 주인도 역사하심이 함께 예배를 드린 모든 가족 식구들 머리 위에 지금으로부터 영원토록 함께 하시기를 축원하옵나이다. 아멘.